హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు యువర్ సత్య వ్లాగ్స్. ఈరోజు మంచి స్పైసీగా ఒక చికెన్ అయితే చేస్తున్నాను. చికెన్ పులుసు టైప్ అన్నమాట. ఎందుకంటే ఇప్పుడు అంతా సీజనల్గా ఫుల్ కోల్డ్, కాఫ్, దగ్గు, జలుబు, ఇంగ్లీష్ ఎందుకులే మళ్ళీ మీరు వేరే అనుకుంటారేమో. జలుబు దగ్గు బాగా ఎక్కువైపోతుంది కదా జనాలకి. దానికోసం మా అమ్మాయికి కూడా లైట్గా కోల్డ్ ఉందన్నమాట. కోల్డ్ ఉంటే మమ్మీ నాకు ఏదైనా స్పైసీగా చేయవా అంటే ఇంకా సర్లే అనేసి ఇప్పుడు ఈవినింగ్ పూట అయితే చేస్తున్నాను. చికెన్ పులుసు. ఇది నార్మల్ చికెనే, నాటుకోడి గట్ట ఏం కాదు. ఈ చికెను 1 kg తీసుకున్నాను. ఇందులో ఉప్పు, కారం, పసుపు, తర్వాత మిరియాలు, ధనియాలు, జీలకర్ర, ఈ 4 దంచిన పొడి మాట ఇవన్నీ వేసేసి కలిపేసా. ఇంకా ఇందులో మనం ఉప్పు, కారం, గీరం ఏం వేయొద్దు. ఇవి వేసేసి ఒక 20 minutes 15 minutes ఫ్రిడ్జ్లో పెట్టాను. బాగా అబ్జర్వ్ చేసుకుంటుంది, ముక్కలకి బాగా పట్టుకుంటుంది అన్నమాట. ఇది ఇట్లా పెడదాము. నెక్స్ట్ వచ్చేసి దీనికోసం మన నార్మల్గానే ఆనియన్స్, మమ్మీ నార్మల్గానే ఆనియన్స్ కనిపిస్తుందా, ఆనియన్స్, టొమాటో, మా అమ్మాయి వాళ్ళ ఫ్రెండ్ వాయిస్ వస్తుంది, పచ్చిమిర్చి, కరివేపాకు, కొత్తిమీర కొంచెం ఎక్కువ తీసుకోవాలన్నమాట. నెక్స్ట్ మసాలా కూడా ప్రిపేర్ చేయాలి, అది మీకు తర్వాత నేను ప్రిపేర్ చేసేటప్పుడు చూపిస్తాను. కొత్తిమీర అయితే కొంచెం ఎక్కువ తీసుకోండి, బాగుంటుంది. కరివేపాకు కూడా కొంచెం తీసుకోండి, బాగుంటుంది అన్నమాట. పెద్దగా చెప్పాలా, గట్టిగా చెప్పాలా? నా వాయిస్ వినిపించట్లేదా? మైక్ కొనుక్కుంటానే ఉండండి. మీరు కొంచెం బాగా చూసి లైక్ కొట్టండి, మైక్ కూడా కొనుక్కుంటాను మీకోసం. ప్రతి స్టవ్ కూడా అంటించేసాను. స్టవ్ కూడా వేడైపోయింది ఆల్రెడీ. టైం వేస్ట్ అయిపోద్దని ముందే అంటించేసాను. ఇప్పుడైతే ఆయిల్ వేసుకుందాము. ఆయిల్ కొంచెం ఒక 2 స్పూన్ దాకా ఎక్కువ వేసుకోండి, పులుసు కదా, మరీ ఎక్కువ కాదు. నార్మల్గా ఏం లేదు, మనం చికెన్ కర్రీ చేసుకున్నట్టే, కాకపోతే ఆ మసాలా అనేది కొంచెం పులుసు అనేది ఎక్కువ పెట్టడం వల్ల ఈ గొంతు సాఫ్ అవుతుంది, బాగుంటుంది అన్నమాట. ఎందుకంటే ఇప్పుడు అంతా పాపం సీజనల్గా అందరికీ కోల్డ్, కాఫ్, దగ్గు, జలుబు కదా, అందుకని తెలుగులోనే మాట్లాడాలని ఫిక్స్ అయ్యన్నమాట. ఎందుకంటే ఇంగ్లీష్ వచ్చు, రాదని కాదు, కానీ తెలుగులో చెప్దామని. ఈరోజు శారీ కట్టుకుందాం అనుకున్నాను, కానీ టైం లేదు, కొంచెం బిజీగా ఉంది, కొంచెం హెల్త్ బాగోక, ఇంకా అందుకే డ్రెస్సులో చేస్తున్నాను. డ్రెస్ బాగోకపోతే ఫీల్ అవ్వకండి, నెక్స్ట్ వీడియో ఖచ్చితంగా శారీలో చేస్తాను. కొంచెం లేట్ అవుతుంది. ఇదే స్టవ్ అయితే బయటకు సగం వేయకపోదు, 2లో పెట్టా, 3లో పెడదాము, 2లో నుంచి. లాస్ట్ టైం వీడియో ఎలా ఉంది స్వీట్ చూసిన వాళ్ళు కామెంట్ చేయండి కింద. మీకు టైం కుదిరితే బాగుందో లేదో చెప్పండి. వ్యూస్ రాలేదు అంతగా, 60 ఏమో వచ్చినాయి, పర్వాలేదు, ఏదైనా ఒకదానితో స్టార్ట్ అవుతుంది, మెల్లిగానే రానివ్వండి. ఇప్పుడైతే ఆయిల్ మరిగింది, కొంచెం కొంచెం వేసి చూస్తున్నా. ఓకే, బెటర్, ఇంకొంచెం మరగనిద్దామండి, బాగుంటుంది. ఆనియన్స్ బాగా రెడ్గా అయితే టేస్ట్ బాగుంటుంది. మాట్లాడుతున్నాను, వీడియో కరెక్ట్గా వస్తుందా, మళ్ళీ కరెక్ట్గా రాకపోతే చేయడానికి ఇవన్నీ అయిపోతాయి. ఇప్పుడు ఆయిల్ అయితే బాగా మరిగిపోయింది కదా, దీంట్లో ఆనియన్స్ అయితే వేసేసాను. పచ్చిమిర్చి ఇలా కట్ చేసుకోండి, నేను మర్చిపోయి ఇలా కట్ చేశాను. ఇలా కట్ చేయకండి, ఇలా కట్ చేసుకోండి, ఎందుకంటే ఇందులో గింజలు వెళ్ళకుండా మనకి స్పైసీనెస్ తగ్గుద్ది అన్నమాట. ఓకేనా, ఇప్పుడు దీన్ని బాగా వేయించుకుందాం. ఇది వేగేలోపు మసాలా ప్రిపేర్ చేసుకుందాం. ఓకే, కరివేపాకు కూడా వేసేస్తున్నాను, మొత్తం మంచి ఫ్రై అవుతాయి. ఈలోపు మనం అల్లం అవన్నీ మసాలా పట్టుకోవాలి కాబట్టి నేను వెళ్ళి అల్లాన్ని చెప్పుతా, తోలు తీస్తాను అల్లానికి ఇప్పుడు వెళ్ళి. ఓకేనా, ఈలోపు ఇది వేగుతూ ఉంటుంది. 2లో పెట్టాను, అల్లానికి తోలు తీసి మసాలా ఏమేమి వేస్తానో చూపిస్తాను. ఇప్పుడు మన ఆనియన్స్ కూడా కొంచెం వేగిపోయింది అన్నమాట, ఇలా వేగితే సరిపోతుంది. ఇప్పుడు దీంట్లో మనం చికెన్ అనేది వేసుకోవాలి. ఆల్రెడీ రెడీగా పెట్టాను కదా, కడిగి నీట్గా అన్నీ చేసేసి కలిపేసి ఇది
ఏంటది ఉప్పు కారం దీన్ని వేసుకోవాలి. వేసుకొని ఏం కలపొద్దు, ఇట్లా వదిలేదు ఫస్ట్ అయితే. దీంట్లో కూడా వెంటనే దీంట్లో కొత్తిమీర ఇది కూడా వేసేసుకోవాలన్నమాట. ఈ మొక్క బాగుంది. ఈ మొక్క తీసుకుంటేనే ఇక దీంట్లోనే టమోటా కూడా వేసేసుకోవాలి. ఇక చికెన్ వేసిన వెంటనే వేసుకోవాలి ఇవన్నీ. మళ్ళీ ముక్కలు వేగాక అయ్యో ఎంత బాగా కట్ చేసాను, కట్ అవ్వలేదు. చేతులు కడుక్కున్నానండి, మళ్ళీ మీరు ఏదో అనుకుంటారు. సో గాయస్ ఇప్పుడైతే తర్వాత అయిపోయాక మొత్తం తిని కారంగా ఉందో లేదో ఇదైతే మూత పట్టట్లేదు, మనం వేరే నమ్మకం కాదు. ఇప్పుడు మసాలా ఐటమ్స్ చూపిస్తాను మీకు, చూడండి. బాయ్ గాయస్. ఇది షాజీరా, దాల్చిన చెక్క, 2 లవంగాలు, కొన్ని మిరియాలు. ఎందుకంటే ఆల్రెడీ మన చికెన్లో మిరియాలు ధనియాలు అదంతా వేసామన్నమాట, అంటే పొడి వేసాను నేను ఇంట్లో చేసింది. అల్లం, లవంగాలు, ఇదేంటి పేర్లు తొందరగా రావు, తెలుసు అన్ని వంటలు కానీ. ఎల్లిపాయలు గార్లిక్, ఇవి ధనియాలు, ఇవి అన్నమాట. ఇవన్నీ ఇప్పుడు మనం మిక్స్ పట్టుకోవాలి, మంచిగా పేస్ట్ చేస్తాను ఇదంతా. దీనివల్ల మనకి ఇంకా మంచి ఫ్లేవర్ వస్తుంది, హైలైట్ ఉంటుంది కర్రీ. ఓకేనా? దీన్ని ఇంకా ఏం టచ్ చేయదు, దీన్ని ఇట్లానే ఉంచేసేయాలి. చూడండి దగ్గర నుంచి చూద్దాం. ఇది ఒకటి అయిపోతుంది, ఊగుతూ ఉంటుంది ఇది మాట. ఇప్పుడు మనం ఆ మసాలాని మిక్స్ పట్టేసుకుందాం. చేయి. ఇప్పుడైతే మన చికెన్ ఎంతవరకు వచ్చిందో చూద్దాం. మూత అయితే తీసాము. ఈ స్టవ్ ఆడేటప్పుడు మాత్రం కొంచెం వాటర్ అయ్యి దూరంగా పడేలాగా వాటర్ పడేలాగా చూడమన్నాడు. చిచ్చి, వాటర్ పడకుండా జాగ్రత్తగా చూడమన్నాడు అన్నమాట. ఏంటో ఈ టెన్షన్ చేసేటప్పుడు ఇది చూసారా, ఇట్లా మంచిగా దిగిపోద్ది అన్నమాట. మనం చూడండి వాటర్ వేయకుండా ఇందులో వాటర్ వచ్చింది, ఎలా చెప్పుకోండి. టమాటాలో వాటరు, చికెన్లో వాటరు, ఇట్లా ఇంకా మగ్గిపోవాలి, వాటర్ అన్నీ వెళ్ళిపోవాలన్నమాట. ఇప్పుడైతే నేను మసాలా కూడా నూరేసుకుని తెచ్చుకున్నాను. ఇది మసాలా కనిపిస్తుంది, ఇది మాట మన ఇష్టం. మనకి స్పైసీనెస్ కోసం మనకు తగ్గట్టు మనం వేసుకోవచ్చు. నేనైతే ఇంత నూరాను, ఇందులో ఒక 70% వేస్తాను అన్నమాట. మిగతా 20% ఫ్రిడ్జ్లో, 30% ఫ్రిడ్జ్లో పెట్టుకుంటే కర్రీస్లోకి సరిపోతుంది. ఇంకా కొంచెం ఒక 10 మినిట్స్ అట్లా ఉడకనిద్దాము. ఉడకనిస్తే ఇది ఇంకా దగ్గరికి అయిపోతుంది బాగా. ఓకే, మూత పెట్టేసుకుని ఇంకొక 10 మినిట్స్ సరిపోతుంది. 10 మినిట్స్ అయితే ఇప్పుడైతే ఓపెన్ చేసి చూద్దాము. చూసి మన మసాలా అనేది ఉంది కదా నూరుకుని పెట్టుకున్నాం, అది వేసేద్దాము. ఇక దగ్గరికి అయితే అవుతుంది. ఇప్పుడు దీంట్లో మసాలా వేద్దాం. ఇది మళ్ళీ సపరేట్గా స్పూన్లు దీనిలో అవసరం లేదు, మనం అంత షో అప్ చేయాల్సిన అవసరం లేదు. జస్ట్ గరిటె వెనక్కి తిప్పితే సరిపోతుంది. నేనైతే ఇంత ముద్ద వేసాను అన్నమాట. వేసుకొని మంచిగా ఇట్లా, అదే పొయ్యి మీద అయితే రప్ప కలిపేదాన్ని. ఇంకొక 10 మినిట్స్ ఉంచేసి వాటర్ వేసేద్దాం. చూడండి దగ్గరికి ఎలా అయ్యిందో. స్మెల్ అయితే మామూలుగా ఉంది, కూడా వేస్తుంది. లక్కీ స్మెల్ వస్తుంది అక్కడికే. ఎలా ఉంది స్మెల్? అంత బాగుందా? నీకోసమే చేస్తున్నాను ఇది. ముక్క అయితే ఉడికిపోయింది, కానీ కొంచెం మనం ఇప్పుడే మసాలా వేసాం కదా, ఒక 2 మినిట్స్ ఉంచుదాం. ముక్క అయితే బాగా ఉడికిపోయింది, బాయిల్ అయిపోయింది మంచిగా. పులుసు అంటే మరీ పులుసు కాదులే, కొంచెం వాటర్ వేసుకుంటే మనకి బాగుంది. ఇలా కూడా దింపేసుకోవచ్చు. వావ్, కొంచెం మసాలా ముద్ద వేద్దాం. ఎందుకంటే ఇంట్లో పట్టింది కదా, అందులో నేను ఏమి వేయలేదు కదా, ఓన్లీ అల్లము ఇవే కదా వేసింది. అల్లం, వెల్లుల్లి,
ధనియాలు మిరియాలే కాబట్టి మనకు అంత ఇది ఉండదన్నమాట. అదే బయట మసాలా అయితే కొంచెం చూసుకుని వేసుకోవాలి. చూడండి ఎంత బాగుంది అసలు. మూత పెట్టేద్దాం. స్మెల్ అంతా బయటికి వెళ్ళిపోయి బాగోదన్నమాట. అందుకని ఇప్పుడైతే దీంట్లో వాటర్ తీసుకొస్తాం. ఇప్పుడైతే మసాలా వేసిన తర్వాత మన కర్రీ ఇట్లా అయింది చూడండి. ఇప్పుడైతే ఇంకా లాస్ట్ అండ్ ఫైనల్ వాటర్ వేసుకోవడమే. మనం వాటర్ వేసుకొని బాగా కొంచెం ఉడకబెట్టుకుంటే సరిపోతుంది. మామూలుగా అయితే ఇట్లా తిన్నా చాలా బాగుంటుంది కర్రీ, కానీ మనం ఇప్పుడు జలుబు కాబట్టి సూప్ చేయాలి కాబట్టి వాటర్ వేస్తాం. ఓకే, వాటర్ మన ఇష్టం, మన క్వాంటిటీ బట్టి. మన పులుసు ఎక్కువ కావాలంటే వాటర్ ఎక్కువ వేసుకోవచ్చు, లేదు పులుసు నార్మల్గా కావాలనుకుంటే వాటర్ తక్కువ వేసుకోవచ్చు. నాకైతే ఇంత సరిపోతుంది, ఈ మాత్రం చాలు. మరీ పులుసు పులుసు ఎందుకులే, కానీ కొంచెం ఒక 10 minutes ఉడకబెడితే సరిపోద్ది అన్నమాట. ఇది ఉడికాక చూపిస్తాను మళ్ళీ మీకు. ఇప్పుడైతే మన కర్రీ రెడీ అయిపోయిందన్నమాట. చూపిస్తా చూడండి. ఇలా వాటర్ ఇందాక వేసాం కదా, మొత్తం దగ్గరికి అయింది. కొంచెం ఇలా పులుసులాగా ఉంచుకోవాలి. రెడీ అయిపోయింది మన స్పైసీగా చికెన్ పులుసు. జలుబు అదే కాఫ్ కోల్డ్ అన్నీ వెళ్ళిపోతాయి ఇది తిన్నారంటే. చాలు బాగుంటుంది అన్నమాట. గొంతు నొప్పులు గట్ట అన్నీ పోతాయి. ఇక మీరు కూడా ట్రై చేయండి. వీడియో ఎలా ఉందో కామెంట్ చేయండి. నచ్చితే సబ్స్క్రైబ్ చేయండి ప్లీజ్. కొంచెం సపోర్ట్ చేయండి, ఇంకా మంచి మంచి వంటలు చేద్దాం. ఓకేనా? థ్యాంక్స్ ఫర్ వాచింగ్, బాయ్. ఇంకా అయితే వేడివేడిగా రైస్ పెట్టుకొని వేడివేడి కర్రీతో తింటున్నమాట. మా పాప తింటుంది, చెప్తుంది ఎలా ఉందో. తన కోసమే చేశాను. జలుబైంది పాపం. ఎక్కువ కలుపుకో, కర్రీ బాగుంటుంది. కాలుతుందా? అలా వేడిగా తింటేనే తగ్గుతుంది. మరి చిన్నప్పుడు మా అమ్మ కూడా చేపల పులుసు పెడతారు మా సైడ్. నవ్వులు మళ్ళీ వీడియో కోసం చెప్పినట్టు చెప్పు. ఎలా ఉంది? మంచిగా చెప్పు, వినపడలే. బాగుంది గైస్, మీరు కూడా ఇంట్లో ట్రై చేసుకోండి. మమ్మీని సబ్స్క్రైబ్ చేసుకోండి. మమ్మీని కాదమ్మా, మమ్మీ ఛానల్ని. మొన్న వెనకాల ఉండి బ్యాక్గ్రౌండ్ వాయిస్ ఇచ్చింది కదా, ఈ పాప మాట. సరే ఆంటీ. ఓకే, థ్యాంక్స్ ఫర్ వాచింగ్. చూసిన వాళ్ళందరికీ బాయ్. సబ్స్క్రైబ్ మై ఛానల్. ఓకేనా? ఆ నెత్తి మీద ఏదో ఉందని అనుకోకండి. అదేంటంటే ఊకే ఆయిల్ ఫ్రైలో చేసినవి కాకుండా అందులో చేసినవి హెల్త్ కోసం మంచిగా ఉంటుంది తెచ్చాను మరి. తర్వాత వీడియోలో చూపిస్తానులే. చికెన్ ముక్క తింటుంది. ఉడికిందా ముక్క? బాగుందా? ఓకే ఫ్రెండ్స్, నాకు కూడా ఆకలి వేస్తుంది, నేను కూడా తినాలి. బాయ్ బాయ్.